마음까지 훈훈해지는 추석입니다. 2024년 넉넉한 한가위 보내시기를 기원하면서 보원드립니다. 행복한 인생길, 한가위 메시지 인생길 외롭지 말라고 사랑하는 사람을 보내주셨습니다. 인생길 쓸쓸하지 말라고 친구를 맺어주셨습니다. 인생살이 춥지 말라고 가족이란 이불을 덮어주셨습니다. 사람은 다른 사람으로 인해서 따뜻해지는 심장을 가지고 있습니다. 참 좋은 인연, 나에게 고마운 사람 그 사람은 바로 당신입니다. 천가지 좋은 일들이 당신 곁에 구름처럼 머물며 항상 함께하여 늘 좋은 일만 있으시길 축복합니다. 오늘도 행복한 추석 보내시길 바랍니다. 보름달처럼 둥글고 넉넉한 마음으로 즐거운 한가위 보내십시오. 좋은 글 중에서 2024년 행복이 가득한 한가위 되시길 바라면서 보원드립니다. 드림